누가 이혼하자 그랬어? 언니가? 신랑이? 신랑이 이혼하자 그랬는데 지금도 떨어져 있지? 같은 집에 있긴 한데 지금 그냥 각자 생활하고. 근데 왜 그래? 모르겠어요. 혼자 있고 싶대요 그냥. 근데 있잖아, 이 사람 이상한 소리 안 하냐? 근데 이 아저씨가 이상한 소리를 해야 되는데 언니한테 이상한 소리 했네. 신났어. 조상에서 자꾸 흔드는 거야. 네, 안녕하세요. 네, 어디 사세요? 근데 우리 언니는 뭐가 이렇게 한숨이 나와 왜? 아 신랑이 이혼하자고 해서요 지금. 답답해. 가슴이 막 뭉그러져 왜 이렇게. 미치겠다. 여기 신랑이 언제부터 그랬어? 이름 뭐야 신랑? 신랑이 지금 하는 일이 뭐예요? 식품 회사에서 지금 기계 만지고 있고. 기계 만지고 있어? 아 근데 이 사람 이 신랑이 왜 이렇게 답답해? 답답해. 자기밖에 몰라? 응. 욕 나와 왜? 이사 가려고 방을 내놨는데 떨어져 살자고 해가지고 살다가 이혼하자고 했어요. 근데 지금 말 바꿔서 떨어져 있지? 네. 누가 이혼하자 그랬어? 언니가? 신랑이? 신랑이 이혼하자 그랬는데 지금도 떨어져 있지? 같은 집에 있긴 한데 지금 그냥 각자 생활하고. 언제부터 그랬어? 작년 설날 전에 싸우고요. 그때부터 지금까지 좀. 근데 있잖아, 이 사람 되게 답답하고 고집이 엄청 세고 자기밖에 몰라. 그래서 좀 그리고 내가 왕이야? 언니가 뭐 잘못했어? 근데 왜 그래? 모르겠어요. 혼자 있고 싶대요 그냥. 근데 여기 엄마 아버지 다 살아 계세요? 안 계세요. 여기 고향이 어디예요 이 사람? 종호? 근데 있잖아, 이 사람 이상한 소리 안 하냐? 이 사람 이상한 소리 안 하냐고. 이상한 소리 안 해? 직장만 잘 다녀? 마음의 변동이 왔다. 내가 돈은 벌고 근데 이 사람 막 다 싫다 그러지 않아? 네, 지금 일 그만두고 싶다 그러는데 다 싫다고. 참고 있는 거. 다 싫다고. 나는 다 싫다. 산으로 들어가요. 이 사람 있잖아, 내가 이런 말 하면 안 되는데 언니 신났어. 조상에서 자꾸 흔드는 거야. 근데 이 아저씨가 이상한 소리를 해야 되는데 언니한테 이상한 소리 했네. 아주머니가 이쪽 세계 계세요. 어떤 아주머니가? 큰 아주머니. 큰 아주버님이? 큰형이. 큰형이? 근데 이 사람도 신났어. 흔들고 나가고 싶다. 난 다 싫다. 어차피 방 빠지면 각자 살면서 그냥 깨끗하게 일하고. 그래, 다 싫대. 어디론가 가고 싶다. 내 마음을 알아주는 이가 하나도 없다. 이 사람이 그래. 마음이 그런 거야 언니. 이 사람 신났어. 어떻게 해야 돼? 내가 이거 미치겠다. 그래서 보내줘야 되는 게 맞는 건가 해서. 애들은? 없어요. 없어? 포기했어요 지금. 결혼한 지는 몇 년 됐는데. 5년 넘었는데 애 가지려고 병원을 한 2년 넘게 다니면서 돈도 많이 썼고요. 이게 지금 돈이 없다고 헤어지자고 하는 거예요 지금. 돈이 없다고? 네. 아니야, 근데 이 사람 이제 다 싫대. 다 싫다. 나는 가고 싶다. 어디론가 떠나고 싶다. 흔들리는 거야. 언니가 아무리 얘기해도 이 사람 마음이 딴 데 가서 있어. 그럼 여자한테 가서 있는 게 아니라 허공중천에 내 마음이 뜬 거야. 이별을 생각하니까 언니 눈물이 나오는 거야? 어떡하니? 언니가 그리고 올해 엄청 답답한 운기에 내가 놓이라 그랬어. 언니는 고독살. 시집도 늦게 갔네. 두 번째 간 거야? 두 번째 간 거지? 그러면 먼저 이혼하고 또 간 거야? 근데 있잖아, 언니 남자 복 없다? 미안한데, 내가 이런 말 해서 미안한데 언니가 아무리 살아보려고 노력을 해도 안 돼. 힘들어. 괜찮은 사람도 못 만나나요? 지금은 있잖아, 괜찮은 사람을 찾기보다 언니가 그냥 열심히 살아야 돼. 언니가 되게 고독한 사주에다가 혼자 이렇게 외롭게 그렇게 살아야 되는 사주야. 그러니까 누구를 믿지 말아라. 내 힘으로 내가 자수성가하면서 살아야 되는 그런 사람이거든요. 누구를 믿지 말아라. 나는 믿을 사람이 하나도 없다. 그 정도로 내가 외롭고 고독한 거야 언니가. 근데 올해 더 답답해. 작년에도 너무 힘들어. 근데 이게 살면서 있잖아, 이 사람이랑 살면서 좀 그랬어 언니가. 아주 좋지만은 않았어. 답답했어요. 그래. 근데 언니도 뭔가 느끼는 거야. 언니가 있잖아, 이 사람 보면서 답답하고 이러지. 언니도 직성이 강한 사람이야. 언니도 느낌으로 알잖아. 느끼잖아 그거를. 그지? 언니도 그런 사주거든. 이 사람도 그렇고. 이 사람은 누구 말 안 듣는 사람이야.
내가 마음에 들어야 뭘 할 수 있고 내가 끌려야 뭘 할 수 있고 절대 남의 말은 안 듣는 사람이거든. 근데 이제 어쩌다가 언니랑 이렇게 눈이 맞아서 살게 됐는데 이 사람이 지금 마음이 딴 데 가서 있고 언니 말 안 들어. 난 가고 싶다 야. 그럼 신을 받아야 되는 거야, 신랑이? 그 지가 알아서 해야지. 이런 거 안 믿는데. 안 믿어도 나는 가고 싶다는데 어떡하니. 그러면 그냥 어차피 지금 방을 내놓은 상태라 그냥 정리하는 게. 간다고 가고 싶어 하면 보내야 돼. 왜냐면 못 있어. 붙잡고 싶지도 않더라고. 이 사람이 있잖아. 나는 가고 싶다. 그래서 가야 돼. 그거는 진짜 이 사람 마음도 아니야. 지금 지 마음이 아니야. 그냥 보내. 다른 거 해답 없고 안 가진 않아. 가. 다 팽개치고 싶은 거야. 이 사람 안 돼. 가야 돼. 그리고 언니는 내가 지금 뭐 좋은 남자를 만난다기보다 언니 일에 매달려. 지금은 아무리 언니가 발버둥 쳐도 절대 좋은 남자 못 만나. 지금은 내가 딴 생각하지 마. 응? 한 번, 두 번, 세 번, 네 번 계속 가야 돼. 그러니까 그런 거 생각하지 말고 열심히 돈 벌 생각만 해. 기술 배워서. 원래 내가 사주가 언니 좀 외롭고 고독한 사주라고 말했잖아. 그걸 이겨내야 돼. 또 이제 시간이 가다 보면 또 좋은 사람이 생길 수도 있지만 지금은 아니다. 아파도 내가 보내야 된다. 정리해야 돼. 가 이 사람. 그래 언니가 억지로 잡으면 이 사람 더 발동 더 언니가 그걸 때운다고 생각하세요. 언니 올해 운기가 좋은 운기는 아니거든요. 그 이별로 응? 내가 나쁜 걸 이걸로 때우나 보다 이렇게 생각해야 돼. 그걸 받아들여야 된다는 소리야. 알았지? 네. 혼자 있으면 좀 극복하고 잘 살 수 있을까요? 언니 잘 살 수 있어. 지금 이제 이런 어떤 정 때문에 만감이 교차해서 나오는 눈물이고 그냥 언니가 그 이제 홀로 된다는 그런 서러움, 슬픔 뭐 이런 것 때문에 눈물이 나는데 언니 이를 악물고 당차게 살아야 돼. 알았지? 힘내고 응? 알았지? 힘내. 힘내 응? 열심히 잘 살 수 있어 언니. 지금 정월달부터 눈물바람이 일어나면 어떡하니? 갈등이 너무 많아갖고 지금. 갈등하지 말고 이 사람 가. 그리고 언니만 힘들어. 아 나한테 더 좋은 날이 오려고 이러는구나 이렇게 생각해. 나한테 더 좋은 날이 오려고 지금 이런 내가 슬픔이 생기고 아픔이 생기는구나. 이별은 누구나 다 힘들어. 그렇지만 또 이별을 해야 될 땐 해야 되는 거야. 그지? 두 번째라서 지금 그래. 참으려고 했는데. 참으려고 했는데. 그래 괜찮겠더라고. 혼자 살고 싶다고 그래서. 한번 보내줘 봐. 조금 아픔을 딛고 일어나면 또 좋은 일이 생겨요. 그 홀로 된다는 것 있지 노래. 그거는 실컷 불러. 울면서. 그렇게 딛고 일어나야지 어떡하냐. 어쩔 수 없어. 가야 돼. 이 사람 가. 그리고 언니가 잡는다고 있을 사람이면 내가 잡으라고 하지만 잡힐 사람이 아니지. 말도 안 듣긴 해. 안 돼. 언니가 이겨먹을 수가 없어. 울고 싶을 때 실컷 울어야 돼. 아니야. 응? 내가 언니를 어떻게 위로해줘야 되나? 응? 견뎌내야 되고. 그래. 그건 언니 몫이야. 그지? 감사합니다. 네.